ఓకే, కొత్త ఫ్యాన్ ఉన్నది. సేఫ్టీ హార్నెస్ ఇట్లా పెట్టాలి. ఇక్కడ చిన్న కన్నం ఉన్నది, ఆ కన్నం నుంచి పూరితే పైకి వస్తుంది. సో వైర్ పైకి వచ్చిన తర్వాత ఇది ఎట్లా ఉన్నదో అట్లా పెట్టేసేయాలి. సో అక్కడ ఉన్న స్క్రూ బిగించాలి, అది ఆ స్క్రూ. సో చూస్తే వైరు అక్కడ స్క్రూ కనబడుతుంది, షైన్ ఇది. అది మంచిగా టైట్గా ఫిక్స్ చేసి ఉంటే తెలుస్తుంది, కనబడుతుంది. ఈ బాక్స్ మీద డైరెక్షన్స్ ఏమి ఉన్నాయో అవి ఫాలో అవ్వాలి. స్టెప్ 1 through 14 ఉన్నాయి, 1 నుంచి 14 అది ఫాలో అవ్వండి. సో యాజ్ పర్ దిస్ డయాగ్రామ్ యూ కెన్ సీ బ్లాక్ ఇస్ N, L is red. ఓకే, లైన్ ఇస్ రెడ్. సో అది సేమ్, పైన రెడ్ ఉంటే ఆ రెడ్ కింద బ్లాక్. సో వైర్స్ మాత్రం బయటికి లూజ్గా కనబడకూడదు, ఇన్సులేటెడ్గా ఉండాలి. మేక్ ష్యూర్ ఇవి బాగా టైట్గా పెట్టుకోవాలి. ఓకే, ఒకసారి టెస్ట్ చేయండి, పుల్ చేస్తే వస్తుందా లేదో చూసుకోవాలి. ఒకవేళ లూజ్ అయితే మళ్ళీ గట్టిగా టైట్ చేసుకోండి. సో దీంట్లో బోల్డ్ పెట్టి స్క్రూ పెట్టాలి. సో ప్లాయర్స్ అయిపోయిన తర్వాత ఈ పిన్ను ఆ కన్నంలో పెట్టుకోవాలి. ఆ పిన్ను ఇటు వైట్ చేసుకుని పెట్టుకోవాలి. ఈ కన్నం నుంచి పైకి పెట్టాలి. పైకి పెడితే వైర్ పై నుంచి వస్తుంది. సో ఒక్కొక్కటి పెడితే ఈజీగా ఉంటుంది. ఓకే, ఇది తీయకూడదు, అది ప్యాడింగ్ లాగా ఉంటుంది క్వశ్చన్. సో ఈ స్క్రూస్ తీసేసి ఈ బ్లేడు పెట్టాలి. సో ఇట్లా తీసి కరెక్ట్గా అట్లా పెట్టి వాషరు స్క్రూ సేమ్ థింగ్ ఇక్కడ కూడా వాషరు స్క్రూ. ఓకే, సో ఇట్లా పుచ్చుకుంటే అప్పుడు రెండు చేతులతో స్క్రూ పెట్టేస్తే ప్లస్ ఫిలిప్స్ తీసుకుని టైట్ చేసుకోవాలి. సో అవి ఆల్రెడీ పెట్టేసాను. సో టైట్ చేసుకోవాలి. టైట్ అన్నీ ఒకసారి చెక్ చేసుకోవాలి. ఎందుకంటే ఫ్యాన్ కదా, పని నుంచి కింద పడితే ఇంకంత కష్టం. సో ప్రొఫెషనల్తో పెట్టుకోండి, మీరు ట్రై చేయొద్దు. ఎందుకంటే చాలా కష్టంగా ఉంటుంది. నిచ్చెన మీద ఎక్కి పైన వేడి మీద తట్టుకొని కరెంటు వైర్లు కరెక్ట్గా ప్లగ్ చేసుకుని, ఓకే, చాలా ఎలక్ట్రీషియన్ అయితే చేయగలుగుతారు. మీరు ఎలక్ట్రీషియన్ కాదైతే చేయొద్దు. ఇది 220 volts షాక్ కొడుతుంది, జాగ్రత్తగా ఉండండి.